నరసవ్వ స్వర్గస్థులు వాళ్ళ దంపతుల కుమారుడైన సుంకె దేవయ్య ఇవాళ స్వర్గస్థుడైండు. తన భార్య ఎల్లవ్వ ఇక్కడ వాయన భర్త దేవన్న అని ఆత్మ వాళ్ళ ఇద్దరు కుమారులు శ్రీనివాసు కోడలు అలెక్య మనమడు అభివినయ్ మనవరాల ఆకాంక్ష మరి బిడ్డ బూర భూమరాజ్ అల్లుడు అనిత బిడ్డ మనమడు రామ్ చరణ్ మనమరాలు మిథున మరి చిన్న కుమారుడు సుంకె శ్రీధర్ కోడలు రేణుక మనవలు యశ్వంతు సుశాంతు మరి తోబుట్టు చెల్లె బావ కర్ణే కనకయ్య పద్మ ఇట్టి మంది కలిసి దేవన్న ఎక్కడ వాయే లోకాన్ని కూడా ఎట్టిండు బాపు దేవయ్య లేడాని అనా దేవన్న నువ్వు లేని ఇల్లు చిన్నబోతున్నదే అమ్మా నీ అత్తగల్ల నీ ఇద్దరు కొడుకులు నీ ప్రేమగల్ల నీ బిడ్డ మా బాపు దేవన్న లేడాని ఎడుస్తున్నారు 11 రోజులాయనే ఏమన్నాడు మన ఊరి లోపల నీది పెట్టింది పేరు నారని పేరు మాసిపోతున్నదే అయ్యా అందరిని వల్ల అరటి పండు లెక్క కలిసి ఉన్నవి వల్ల అందరికి ఎడబాసి వెళ్ళిపోదివా నానా దేవన్నా కొడక శ్రీనివాసు నా కొడక నేను వెళ్ళిపోతున్నా నా కొడక శ్రీధరు నాకు ఇద్దరు కొడుకులు నాకొక్క బిడ్డని కొడుకులారా నేను సంబరపడ్డరా కొడుకు ఇక అయ్యను పోతున్నా మీ ఇద్దరు పొత్తుల కొడక మీ అవ్వ ఎల్లవ్వ ఉన్నది కొడుకులారా మన ఊరు లోపల అందరి నోళ్ళల్లా నేను ఉన్నన్ని రోజులు అరటి పండు అలగలిసి ఉన్న కొడక ఇక అందట్లకి నేను వెళ్ళిపోతున్న కొడక నీ అవ్వ ఎల్లవరిని ఊరికేర పల్లెకేర ముసలయ్య ఇంకా రాలేదని నాతో వయూసిందిరా నీ అవ్వ ఎల్లవ్వను గుడ్డి కుక్కని వేసి ఒంటరి కోతిని వేసి నేను వెళ్ళిపోతున్నా మందలిచ్చే మనిషి లేడురా నా బిడ్డ పద్మవ్వ తల్లి దేవయ్య అని ఆత్మగల్ల ఇద్దరు కొడుకులు ఒక బిడ్డ తన భార్య ఎల్లమ్మ మనవలు మనవరాళ్ళ తల అంత బలిగ తన కోడల్ని కలిసి నానా పోక నువ్వు అడే పోతివా దేవయ్యా నానా మళ్ళీ రాకపోతే శ్రీధరు నేను వెళ్ళిపోతున్నా మీరు ఒక్క తల్లి పిల్లలు ఉన్నన్ని రోజులు వెళ్ళి పెట్టుకోక కూరంత గెలిపోరు మీరు పొడి బతుకురా కొడుకులారా కొడక సీనన్నా అయ్యా మన ఊరు లోపల అందరి నోళ్ళల్లారికి పండుగ కలిస్తున్నావు మన ఊరు లోపల సభాయి దేవయ్య వంటని పెట్టింది పేరు అందరి సేవ చేసావు వల్ల నీ సేవ ఎయ్యి వారిపోతున్నవా దేవయ్యో నానా దేవన్నా నా బిడ్డ నీరవాతున్న నా బిడ్డని తవని ఇంకా కొన్ని ఉంటే నా లెక్కల గడ్డగాలం నా బిడ్డ పసి పిల్లగాళ్ళు నా బిడ్డ పిల్లలని
పిల్లలకి ఎంత పెడతానలే నా బిడ్డు బిడ్డాని తవ్వా ఉన్నన్ని రోజులు నీ అన్నగా మన ఒక పెట్టి పొయ్యకున్న కానీ నీ అన్నల కట్టగాల వరుసుకోయే వీడు హరితవ్వా అల్లుడా భూమరాజని వాతున్న కొడక నా ఇద్దరి ఉడుకుల కంటే నో పెద్ద కొడకవని కొన్న అల్లుడా కొడక భూమరాజు దేవన్నను బతుకదవని లేనుగా కళ్ళు ఇంపుకున్నవయ్యని ప్రాణం భయ ఉన్న పైసల వాయనే మామయ్య మామ దేవన్న అల్లుడా భూమరాజును నాయ శివ ఎంత చేసిన నాకు దేవుడు నిన్ను రమ్మన్నాడు ఇక నేనబోతున్నది అత్త ఎల్లవరి పల్లి ఎక్కువ రాలేదు అత్త తక్కువ రాలేదు వెనక వారిని అత్త కట్టగాను అడిగా కొడుకు అల్లుడ భూమరాజు కోడాల మామనల్ని పోతన బిడ్డ సిల్లల్లో ఎక్కువ రాలే నా బిడ్డ తక్కువ రాలే తోబుట్టే సిల్లే లెక్క నా బిడ్డ తినడాడు బిడ్డ చిల్లారి నా బిడ్డ కట్ట అడగ బిడ్డ నా బిడ్డ బాధ అడుగు కోడాల పడగింది బిడ్డల ఎలా కన్న బిడ్డలు లెక్కన బిడ్డ అయ్యా మిమ్మలారో చూసుకున్నా మామరెల్లి పోత వల్లను నీకు తల్లి ఎక్కువ రాలే బిడ్డ అత్త తక్కువ రాలే బిడ్డ కన్న తల్లి లెక్కారమ్మా మీ అత్త ఎల్లవాకు కోడలాలకి అమ్మ పొద్దుగాల వెనక వరక అత్త ఎల్లమ్మ బుక్కడలో నిలవాలి నీ అత్తకు అల్లం వేసుకుంటూ నీ ఇల్లు కావాలి నీ పిల్లలు కావాలంటది బిడ్డు మనవాళ్ళు మనవరాళ్ళు ఇంకవారి బలగమంటే సిరికాల గుంపు లెక్క నా బలగా ఉందో సిల్లే నా సిల్ల పద్ద వరణ పోతున్న సిల్లే పండుగ వచ్చిన నాడు పబ్బ వచ్చిన నాడు సుంగ కొండయ్య కొడుకులు ముగ్గురు నాకు అన్నదమ్ములున్నరా అని నడుసవ పిల్లలు నా ముగ్గురు అన్నదమ్ములాని సిల్లే ముగ్గురికి రాకి పట్టుకోని వచ్చి సిల్లే పద్దమ్మ నాగిట్లకు రావాంగనే సెల్లె పద్దమ్మ వస్తున్నదానివి ఎదురంగబడి కచ్చి సెల్లె ఎప్పుడు వస్తున్నవా అని కాళ్ళ ఇల్లు ఇచ్చి కూసుండ కుడిసిగిరి వేసి తిండి కచ్చవ నిండా అన్నం పెట్టి సెల్లె పద్దమ్మ బిడ్డ నీకు కట్టం అడిగిన సెల్లె నీకు బాధ అడిగిన సెల్లె బాధలు అడిగిన అందరి సెల్లె బండల్లా కడత ఉన్నా నా సిల్ల పద్దోవని అందరు వెళ్ళిపోతున్న ఉన్నన్ని కారాలు నీ అమ్మగారి ఇళ్ళతో మరొక నా ఇద్దరు కొడుకులు నీకు అన్నదమ్మలని సెల్లె అమ్మ బుద్ధి మాట ఎక్కిరాడు అందరికీ వాసిరాడు అయ్యవ్వ వీరాకువ్వ దేవన్నకు దొరికి రాలి అన్న దేవన్న రాకీల పండుగ అన్నో నెల్లో ఇతని అన్న రాకీల పండుగ వచ్చరా అన్నని చేతిగా రాకీలు కట్టి ఏ చెట్టు కట్టవంటి అన్నా దేవన్న సరకలో కవుల బల శివుని పాదముల ముందు అమరి జోతాయి ఆ తండ్రి దేవన్న మెలగాలి మన ఉన్న తల్ల కొడుకులకు ఆ తల్ల కోడళ్లకు తన బిడ్డకు అల్లునికి తోబుట్టి సిల్లకు మరి ఆ కోడళ్లకు తన భార్యకయ్యా సచ్చిన దేవన్న మరొక జనం అంటూ ఉంటే మన బల మనవరాళ్ళ కడుపు లోపల పుట్టాలే దేవన్న నువ్వు